އާދެ، މި ދެކެވެނީ މި މަހުގެ ހަވަނަ ދުވަހު ރައްޔިތުންގެ މަޖިލިހުގެ ރައީސް މުޙައްމަދު ނަޝީދަށް އަމާޒުކޮށް، އެމަނިކުފާނު ދިރިއުޅުއްވާ ކެނަރީގެ ކައިރީ ދެވުނު ޓެރަރިޒަމްގެ ހަމަލާގެ ވާހަކަ. ބޮމެއް ނުވަތަ އައިއީޑީއެއް ހަދާ އޭތި ސައިކަލެއްގަ ހަރުކޮށްގެން، ސީސީޓީވީން ފުރިފައިވާ މާލޭގެ މަގުތަކުން ގެނެސް، ރައީސް ނަޝީދުގެ ގެކޮޅު ކައިރީގަ ބެހެއްޓި ވާހަކަ. އެ ހަމަލާގެ ސަބަބުން އެމަނިކުފާނު ފުރާނަފުޅަށް ނުރައްކާވި ވާހަކަ. ރައީސް ނަޝީދަށް ދެވުނު ހަމަލާ މިއަދު 16 ދުވަސް ވާއިރު، އަދިވެސް އެ ހަމަލާގަ ފަންޑުކުރި މީހުންގެ ހިލަމެއް ނެތް. ހަމަލާއާ ގުޅިގެން މިހާތަނަށް ހަތަރު މީހަކު ހައްޔަރުކޮށްފައިވާއިރު، އޭގެ ތެރެއިން އެކަކަކީ ކުރިން ޕޮލިސް އިންޓެލްގަ މަސައްކަތްކުރި މީހެއްކަން ވަނީ ހާމަވެފަ. ރައީސް ނަޝީދަށް ދިން ހަމަލާ ފުލުހުން ވެސް ބޮޑަށް ގުޅުވާފައިވަނީ ހަރުކަށި ފިކުރާ. ހަމަލާއާ ގުޅިގެން ފުރަތަމަ ހައްޔަރު ކުރެވުނު ތިން މީހުންނަކީ ހަރުކަށި ފިކުރަށް ނިސްބަތްވާ މީހުން ކަމުން، ފުލުހުންނާ ސިފައިން ވަނީ އެފަދަ ހަރުކަށި ފިކުރަށް ނިސްބަތްވާ މީހުންނާ ޓެރަރިޒަމްގެ އަމަލުތަކަށް ހިތްވަރުދޭ މީހުން ހޯދުމަށް ހާއްސަ އޮޕަރޭޝަންތަކެއް ވެސް ފަށާފަ. ނަމަވެސް، ބައްޕާފުޅަށް ދެވުނު ހަމަލާގަ މީރާ ލައިލާ ނަޝީދުގެ ހިޔާލު ވަރަށް ވެސް ތަފާތު. ރައީސް ނަޝީދަށް ހަމަލާ ދެވުނު ރޭވެސް މީރާ ވިދާޅުވީ، ހަމަލާގެ ކަންތައްތަކާ ގުޅިގެން ޑިފެންސް މިނިސްޓަރ މާރިޔާ ދީދީއަށާ ހޯމް މިނިސްޓަރ އިމްރާން އަބްދުﷲއަށް އިތުބާރު ނުކުރެވޭ ކަމަށް. އޭރު އެންމެން ވެސް ގޮވަމުން ދިޔައީ އިންޓެލް ފެއިލްވެފައޭ، އިންޓެލަށް މިފަދަ ބޮޑު ހަމަލާއެއްގެ މައުލޫމާތު ނުލިބުމަކީ ފުލުހުންނާ ސިފައިން ފެއިލްވުމޭ، މިފަދަ ވާހަކަތަކެއް. ނަމަވެސް، ރައީސް ނަޝީދަށް ދެވުނު ހަމަލާގެ މައުލޫމާތު ސީދާ ޑިފެންސް މިނިސްޓަރ މާރިޔާ ދީދީއާ ވަގުތުން ހިއްސާކުރިކަން މަޖިލިހުގެ މެމްބަރަކު ހާމަކުރީ އޭގެ ފަހުން. ހަމަލާގެ މައުލޫމާތު ލިބުމުން، ދައުލަތުގެ ތިން ބާރުން އެއްބާރު ކަމުގައިވާ މަޖިލިހުގެ ރައީސް މުޙައްމަދު ނަޝީދު ހިމާޔަތްކުރުމުގެ ޒިންމާ އެޅިފައިވާ ޑިފެންސް މިނިސްޓަރ މާރިޔާއާ އެ މައުލޫމާތު ހިއްސާކުރުމުން ވެސް ހަމަލާ ހުއްޓުވިފައެއް ނުވޭ. ނުވިތާކަށް މިކަން ހާމަވުމާ ހަމަޔަށްވެސް މިނިސްޓަރ މާރިޔާ ވެސް ބައިވެރިވި ޕްރެސްތަކުގަ ބުނަމުން ދިޔައީ އިންޓެލް ނުލިބޭ ކަމަށް. ހަމަލާގެ މައުލޫމާތު ލިބުންނަމަ ހަމަލާ ހިނގިޔަ ނުދޭނެ ކަމަށް. އެފަދަ ހަމަލާއެއްގަ ބައިވެރިވާނީ ހަމައެކަނި ތިން މީހުންނެއް ހަތަރު މީހުންނެއް ނޫން. ހަމަލާ ދިނުމުގަ އަމަލީ ގޮތުން ބައިވެރިވި މީހުންގެ އިތުރުން އެބުނާ ބޮން ހެދުމަށް ފަންޑުކުރި މީހުން ވެސް ތިބޭނެ. އެ އައިޑިއާ ނުވަތަ ހިޔާލު ދިން މީހުން ވެސް ތިބޭނެ. އެ ހަމަލާ ދިނީ ބަޔަކަށް ބޮޑު އަދަދުން ފައިސާ ދީގެން ކަމަށް ވެސް ވެދާނެ. މި މީހުން ކޮބާބާ؟ ރައީސް ނަޝީދު އަވަހާރަކޮށްލަން ހަމަ މަސައްކަތްކުރީ ހަރުކަށި ފިކުރަށް ނިސްބަތްވާ އެންމެ ތިން މީހުން ވެގެންބާ؟ ރައީސް ނަޝީދު ނޫނަސް ރާއްޖޭގަ ހަރުކަށި ފިކުރާ ދެކޮޅަށް ވާހަކަދައްކާ ކިތަންމެ ބަޔަކު އެބަތިބި. ނަޝީދު އަވަހާރަކޮށްލައިގެން އެމީހުންނަށް ވާނީ ކޮން މޮޅެއްތޯ؟ ރައީސް ނަޝީދަކީ ރާއްޖޭގެ އިތުރުން ބޭރު ދުނިޔޭގަވެސް ވަރުގަދަ ޝަހުސިއްޔަތެކޭ ދެންނެވުމަކީ ދޮގަކަށް ނުވާނެ. އެމަނިކުފާނަކީ ރާއްޖޭގަ އެންމެ ވަރުގަދަ ސިޔާސީ ޝަހުސިއްޔަތު. އެމަނިކުފާނު އަވަހާރަވެއްޖެނަމަ ސިޔާސީ ގޮތުން ފައިދާވާނެ ފަރާތްތައް ރާއްޖޭގަ ތިބޭނެ. މިއީ ސިޔާސީ ކަމަކަށް ނުވެދާނެބާ؟ ނޫނީ ހަމަ ހަރުކަށި ފިކުރުގެ ރޭވުމެއްބާ؟ ބޮން ގޮއްވާލާ ރައީސް ނަޝީދު އަވަހާރަކޮށްލަން އުޅުމުގަ ފައިސާ ހަރަދުކުރި މީހުން ހޯދުމަށް ނެޝަނަލް ކައުންޓާ ޓެރަރިޒަމް ސެންޓަރުން އެކަށީގެންވާ މަސައްކަތް ކުރަމުން ނުދާކަމުގެ މައުލޫމާތު ލިބިފައިވާ ކަމަށް ސީދާ ރައީސް ނަޝީދުވެސް ވަނީ އެމަނިކުފާނުގެ ނުރަސްމީ ޓުވިޓާ އެކައުންޓު މެދުވެރިކޮށް ވިދާޅުވެފަ. ރައީސް ނަޝީދު ފަދަ ސެކިއުރިޓީ ވަރުގަދަ ބޭފުޅަކު އަވަހާރަކޮށްލަން ރާވަމުންދިޔައިރު އެކަމުގެ އިންޓެލް ލިބިފަ ނެތުމަކީވެސް ވަރަށް ނުވާނެ ކަމެއް. ނޫނީ އިންޓެލް ލިބި އޮވެމެ އަޅާނުލީބާ؟ އެކަމުގަ ސިފައިންގެ ބައިވެރިވުމެއް ނެތްކަމުގެ ޔަގީންކަން ވެސް އެފަރާތުން ވަނީ ދީފަ. ނަމަވެސް، ރާއްޖޭގަ މީގެ ކުރިން ވެސް ވެރިކަން ކުރި ފަރާތެއްގެ ހަށިކޮޅަށް އަމާޒުކޮށްދެވުނު ނިރުބަވެރި ހަމަލާގަ އެމްއެންޑީއެފްގަ ތިއްބެވި ބައެއް ފަރާތްތަކުގެ ޝާމިލްވުން އޮތްކަން ވަނީ ހާމަވެގެން ގޮސްފަ. ކަންމިހެން ހުރިއިރު ސުވާލުތައް ވަރަށް ވެސް ގިނަ. ފަންޑުކުރީވެސް ހަރުކަށި ފިކުރުގެ ފަރާތްތަކެއް ދިވެހި ދައުލަތަށް ވެރިވެގަންނަން ބޭނުންވެގެންބާ؟ ނޫނީ ރައީސް ނަޝީދު ވިދާޅުވާފަދަ އަނދިރި ދައުލަތެއް ސަރުކާރުގެ ތެރޭގަ އޮތީބާ؟ އަހަރެންގެ ނަޒަރުގަ މިއީ މިހެން ލިޔެލާ އެންމެ ލިޔުމަކުން ޖަވާބު ލިބޭނެ ސުވާލުތަކެއް ނޫން. މިއީ ބޮޑެތި ވާހަކަތަކެއް. އެހެންވީމަ ބޮޑެތި ތަހުގީގުތަކެއްވެސް ކުރަންޖެހޭނެ.